హాయ్ అండి, వెల్కమ్ టు ఆర్కిటెల్. ఇవాళ మనం G+1 కన్స్ట్రక్షన్ సైట్ ఇక్కడ ఉన్నాం అండ్ ఇక్కడ ఇంటీరియర్ అండ్ ఎక్స్టీరియర్ ప్లాస్టింగ్ వర్క్ జరుగుతుంది. యూజువల్లీ ఇన్సైడ్ ప్లాస్టింగ్కి 12 mm థిక్నెస్ అండ్ అవుట్ సైడ్ 15 to 18 mm థిక్నెస్ మెయింటైన్ చేస్తాము. సో వీ గెట్ బెటర్ స్ట్రెంత్ అండ్ అవుట్ సైడ్ వెదర్ నుంచి ప్రొటెక్షన్ ఉంటుంది. అండ్ ప్లాస్టింగ్ అయిపోయాక మినిమం 7 days పాటు క్యూరింగ్ చేయాల్సి ఉంటుంది. సో ఫ్యూచర్లో మీకు హెయిర్ లైన్ క్రాక్స్ రాకుండా ఉంటాయి. అండ్ ఇలాంటి టిప్స్ కోసం ఆర్కిటెల్ ఛానల్ని ఫాలో అవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్. సీ ఇన్ ద నెక్స్ట్ వీడియో.